నిండుగా కర్ర. దీని కింద ఉంటాయి అంతే. మన నీళ్ళు పెడితే అది కిందకు వంగిపోయిద్దిగా. దాంట్లో తీసి దిగుతున్నారా ఉడుతున్నారా? పట్టుకోది పట్టుకో, పెట్టి సరిగా పట్టుకోది. కింద పట్టు, చేయి కింద పట్టుకోవాలి. అది అదే ఎటు తిప్పుతున్నావు? పట్టుకో. నేను ఇటు పక్క తిప్పి పట్టుకుని లాగుతుంటాను. ఎట్లా లాగాలి కదా దాన్ని? బిగుతున్నా, మనం బిగుతున్నాం రా. ఇట్లా పట్టుకో. బోల్ట్ పడింది. అవుతున్నాక నీళ్ళు పెట్టాలి. నీళ్ళండి కాసే, నీళ్ళండి ప్రాబ్లం లేదు. గట్టిగా తిందండి.
ఎటు పక్క పెడితే అలా ఈ మూల పెట్టింది మరి, అదే మూల ఆ మూల పెట్టుకోవాలి కదా. రెండు ఒక పక్క పెడితే అలా టైట్ అవుతుందా? అవదంటావా? ఓ పక్క రెండు ఒక పక్క పెడితే కష్టం, క్రాస్ కన్నా పెట్టు. నీళ్ళు గాలి గాలి పీల్చేసిద్ది ఓ పక్క నుంచి. కింద పెట్టాలి, కింద రోజు ఉంది. తిప్పుకో. ఇటు లాగాలి కదా టైట్ చేయాలంటే, ఇటు లాగాలి, ఇన్ని వైపు లాగాలి. బెడ్ తిప్పుతున్నావు నువ్వు, తిప్పడం బిగించారా? బెడ్ తిప్పుతున్నా ఎట్లా అవుతున్నా, ఎన్ని వైపులు అవుతుందా? టైట్ చేయ ఫస్ట్. చూడలేదు మనం, ఏది బాగుండాలి. చూడడానికి కింద పలసైంది అనుకుంటే కిస్తీ పెడితే కానీ నీకు అంత ఎంత ఆయిల్ పోయింది. ఇప్పుడు 10 లీటర్ 120 రూపాయలు ఆయిల్ ఇది. ఆగా మనం తాగేటప్పుడు గాలి పీల్చకుండా తాగలేంగా ఎక్కువసేపు, అంతే అది కూడా. I was